ކެންދޫއަކީ މާޅޮސްމަޑުލު ދެކުނުބުރިން އުތުރަށް އޮންނަ ފަސް ދޭތެރެ ރަށްތަކުގެ ތެރެއިން އޮންނަ ރަށެއް. ކެންދޫއަކީ އާސާރީ ގޮތުން ވެސް ފާހަގަކޮށްލެވޭ ހާއްސަ ރަށެއް. 1429 މީހުން ރަޖިސްޓްރީ ވެފައިވާ ކެންދޫގައި ޖުމްލަ 766 ފިރިހެނުންނާއި، 763 އަންހެނުން ހިމެނޭއިރު، މި ރަށް ފާހަގަ ކުރެވެނީ މަސައްކަތްތެރި މުރާލި ކަނބަލުންތަކެއް ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ. ރަށުގެ ކަނބަލުން އާމްދަނީ ހޯދުމަށް ކުރާ މަސައްކަތްތަކުގެ ތެރޭގައި ފަންގިވިނުން، މަސްކެއްކުން، ފެހުން ފަދަ މަސައްކަތްތައް ހިމެނޭ. ރަށުގައި ހިންގޭ އެންމެހާ ހަރަކާތްތަކުގެ އެންމެ ކުރީ ސަފުގައި ހަރަކާތްތެރިވާ އެއްބައެއްގެ ގޮތުގައި ފާހަގަކުރެވޭ ބަޔަކީ ކަނބަލުންކަން ފާހަގަކުރެވޭ އެއް ހެއްކަކީ، ކެންދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަރާތުން އިސްނަގައިގެން، ކެންދޫ ކައުންސިލް އަދި އެމްއެންޑީއެފް ނޮދާން އޭރިއާ ކޮމާންޑް ގުޅިގެން ކުރިއަށް ގެންދިޔަ ހަށިހެޔޮ ދުޅަހެޔޮ ޕްރޮގްރާމްގައި ބައިވެރިވުމަށް ބޭނުންވާ ކަނބަލުންނަށް ފުރުސަތު ހުޅުވާލުމުން އެކަމަށް ކަނބަލުންގެ ފަރާތުން ލިބުނު ބޮޑު ތަރުހީބު. މި ޕްރޮގްރާމްގެ މައިގަނޑު މަޤްޞަދަކީ، ރައްޔިތުން ދުޅަހެޔޮ ސިއްހަތެއްގައި ތިބުމަށް މަގުފަހިކޮށްދިނުމާ، މުއައްސަސާތަކާ ދޭދޭ ފަރުދުންގެ މެދުގައި އޮންނަ ގުޅުން އިތުރަށް ބަދަހިކުރުން. މި ޕްރޮގްރާމްގައި ބައިވެރިވެފައިވަނީ 22 އަހަރާ 68 އަހަރާ ދެމެދުގެ އުމުރުފުރާގެ ރައްޔިތުން. މިއީ ޒުވާނުންނާ މެދުއުމުރުގެ ފަރާތްތަކާ އަދި އިސްރަށްވެހިން ހިމެނޭހެން ހިންގުނު ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގައި ބައިވެރި ފަރާތްތަކަކީ އަމިއްލަ ސިއްހަތަށް ބަލާ، ދުޅަހެޔޮ ދިރިއުޅުމެއް އުޅުމަށް ޝައުގުވެރިކަން ހުރި ފަރާތްތަކެއްކަން ފާހަގަކުރެވޭ. މި ޕްރޮގްރާމްތަކުގައި ބައިވެރިވުމަކީ ތިމާގެ ޖިސްމާނީ އަދި ނަފްސާނީ ދުޅަހެޔޮކަން އިތުރުކުރުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅެއް. 16 ޖޫން 2025 ވީ ހޯމަދުވަހުގެ ހެނދުނު 5:30ގައި ފެށި މި ޕްރޮގްރާމްގައި ޖުމްލަ 45 ކަނބަލުން ވަނީ ބައިވެރިވެފަ. އެމްއެންޑީއެފްގެ ދެ ޓްރެއިނަރުންގެ އެހީތެރިކަމާއެކު ކުރިއަށް ގެންދިޔަ މި ޕްރޮގްރާމްގައި ޖުމްލަ 45 ބައިވެރިން މިރޭ ސެޓްފިކެޓް ހާސިލް ކުރާ ކަމީ، މި ޕްރޮގްރާމް ހިންގުމުގެ މަޤްޞަދު ހާސިލްވި ކަމުގެ އަލިގަދަ ހެއްކެއް. ކެންދޫ އީސްޓް ޕާކް މޫދަށް އެރޭ ސަރަހައްދަށް ދުވާލު ދެދަޅަޔަށް ފޫހިކަމެއް ނެތި ފޯރީގަ ހީވާގި ތިޔަ ކަނބަލުން ދިޔުމަކީ، މި ޕްރޮގްރާމް މިހާ ފުރިހަމައަށް ގެންދެވުމުގެ ސަބަބު. ފަތިހު 5:15ގަ ކަނު އަނދިރީގަ ވެހޭ ވާރެއަކަށް ޖެހޭ ވަޔަކަށް ބެލުމެއް ނެތި އަރާމު ތަންމަތި ދޫކޮށް ކަނބަލުން އެދަނީ ދުޅަހެޔޮކަމަށް ކަސްރަތުން އެލިބޭ އަރާމާ ހިތްހަމަޖެހުން މާ ބޮޑުވީމަކަން ޔަގީން. ކޮންމެ ދުވަހަކުވެސް ތަފާތު ހަރަކާތްތަކުން ބައިވެރިން ޝައުގުވެރި ކުރުވަމުން މި ޕްރޮގްރާމް ގެންދިއުމުން މި ޕްރޮގްރާމްގެ ޓްރެއިނަރުންނާ މެދު ހިތުގަ ސުވާލެއްވެސް ނޫފެދޭ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މި ކަސްރަތު ޕްރޮގްރާމްގެ ބައިވެރިއެއް. ދެން އަސްލުގަ ހަމަ ޝުޢޫރެއް ފާޅުކޮށްލަން ވެގެން މި ބައްދަލުކޮށްލީ. ދެން ބުނަން ބޭނުންވަނީ މި ވަރަށް ރަނގަޅު ޕްރޮގްރާމެކޭ. އަޅުގަނޑު ހަމަ އަލަށް މި ކަސްރަތު ޕްރޮގްރާމެއްގަ އަދި މި ބައިވެރިވީ ވެސް. ހަމަ މިރަށުގަ މީގެ ކުރިން ވެސް ހަމަ ކަސްރަތު ޕްރޮގްރާމް ގެންގޮއްސި. އެކަމަކު އަޅުގަނޑު ބައިވެރި ނުވި. އެކަމް މީ އަޅުގަނޑުގެ ފުރަތަމަ ތަޖުރިބާ މިކަމުގަ. ދެން އަނެއް ބުނެލަން ބޭނުންވަނީ އަސްލު އަޅުގަނޑަކީ ހަމަ މި އަނެއް ވަރަށް ހެލިފެލިވެ އުޅޭ، މި ހަމަ ފުދޭވަރަކަށް ހަމަ ހިނގާ، އަނެއް ކުޅެން ވެސް ހަމަ ގަވާއިދުން ދާ މީހެކޭ އަޅުގަނޑަކީ. ދެން އެގޮތަށް މި އަނެއް ބަލާފިޔާމު ފުދޭވަރަކަށް ފިޒިކަލީ އަޅުގަނޑު ހަމަ މި އަނެއް ހަމަ ރަނގަޅަށޭ ހުންނަނީ. އެކަމަކު ހަމަ އަނެއް މި ޕްރޮގްރާމްގެ ބައިވެރި ވީމަ ފާހަގަ ކުރެވޭ ވަރަށް ބައިވަރު ބަދަލުތަކެއް އެބަހުއްޓޭ. އެއީ ހަމަ މިހެން އުޅެލަން ވަރަށް ފަސޭހަ ހަމަ. ހަށިގަނޑަށް ހަމަ އެ ލުއިކަން އިހުސާސް ކުރޭ. ހާއްސަކޮށް ހަމަ ރޭގަނޑު މި ނިދާ ވަގުތުގައި އަދި ކައިގެން ކަމުގަ ވިޔަކަސް ހަމަ ވަރަށް ފަސޭހަވެގެން ދޭ. ހާއްސަކޮށް ބަނޑަށް ހަމަ. އެއީ އެނޫނިޔާމު ހަމަ ރޭގަނޑު ކާލާއިރަށް ހަމަ ބަނޑަށް ހަމަ އުނދަގޫ ވޭ. އަނެއް އަދި ހިނގާލި ކަމުގަ ވިޔަސް ހަމަ އެ އުނދަގޫކަން ކަނޑައެއް ނުދޭ. އެކަމަކު މިހާރު ބުނާނީ ހަމަ ވަރަށް ފަސޭހައޭ. ހަމަ މިހެން އުޅެލަން ވެސް ހަމަ ވަރަށް ފަސޭހައޭ. އަޅުގަނޑު ބުނާނީ ހަމަ މި އަނެއް މި ކުރިއަށް ގެންދަން ހަމަ ވަރަށް ރަނގަޅު ޕްރޮގްރާމެކޭ. ދެން ކައުންސިލާ މި ޑަބްލިއުޑީސީއާ ގުޅިގެން ހަމަ މިފަދަ ޕްރޮގްރާމެއް މިރަށުގަ ހިންގީތީ ހަމަ ވަރަށް އުފާކުރަން. އަދިވެސް ކުރިއަށް ހަމަ މިފަދަ ޕްރޮގްރާމްތަކެއް ރާވާ އިންތިޒާމްކޮށްގެން ހަމަ ކުރިއަށް ގެންދާނެ ކަމަށް ހަމަ ވަރަށް އުއްމީދު ކުރަން. އެހެންވީމަ އަނެއް މި ޕްރޮގްރާމް މިގޮތަށް ގެންދާތީވެ ހަމަ ޑަބްލިއުޑީސީއަށް ކައުންސިލަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް މި ފުރުސަތުގަ ހަމަ ދަންނަވަން. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އިންސްޓްރަކްޓާސް ހަމަ އަނެއް އައިސް ވަގުތުތަކެއް އަޅުގަނޑުމެންޓަކާ މި ހޭދަ ކުރީތީވެ ހަމަ އެބޭފުޅުންނަށް ހަމަ ހިތުގެ ހަމަ އެންމެ ފުންމިނުން އިޚްލާޞްތެރިކަމާ އެކީގަ ހަމަ މި އަނެއް ވަރަށް ހަމަ ހާއްސަ ޝުކުރެއް އިޙްތިރާމާ އެކީގަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަލްޙަމްދުލިއްލާހި، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މި ޕްރޮގްރާމް ކައުންސިލުންނާ ޑަބްލިއުޑީސީން ހިންގާތީ. އަޅުގަނޑު ވަރަށް ކުރާ ހިތްވާ ކަމެއް މި ކަސްރަތަކީ. ދެން އެކަނި ކުރައްވާތީ އަޅުގަނޑުމެންނަށް މި ކަސްރަތުތައް ނުކުރެވެނީ. ދެން އެހެންވީމާ، މި ކަސްރަތު ޕްރޮގްރާމުގަ ބައިވެރިވެގެން އަޅުގަނޑަށް ވަރަށް ގިނަ ފައިދާތަކެއް ލިބިއްޖެ. ކަސްރަތު ކުރުމުގެ ސަބަބުން ހަށިގަނޑު ވަރަށް ބޮޑަށް ލުއިވެ، ހިތްހަމަޖެހުން ލިބި، އިތުރަށް ފުރިހަމަ ހަށިގަނޑަށް އިތުރު ޖޯޝަކާ ފޯރި އައިސްވާ ކަމަށް ފާހަގަ ކުރެވޭނެ. ދެން މި ކަސްރަތު ޕްރޮގްރާމު އަޅުގަނޑު އެދެނީ އަބަދުވެސް މިރަށުގަ ހުއްޓާނުލާ ކުރިއަށް ގެންދިއުމަށް. ދެން މި ޑަބްލިއުޑީސީންނާ ކައުންސިލުން މިފަދަ ޕްރޮގްރާމްތައް ގެންދާތީ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ، ވަރަށް ބޮޑަށް އުފާކުރަން. ދެން ވަރަށް ބޮޑަށް އުފާވެ، ވަރަށް ހިތްހަމަޖެހޭ މިކަހަލަ ކަސްރަތު ޕްރޮގްރާމްތައް މިރަށުގަ ހިންގާތީ. އަޅުގަނޑު ވަރަށް ހިތުގެ ފުންމިނުން ޝުކުރު އަދާކުރަން އެމްއެންޑީއެފަށާ، ޑަބްލިއުޑީއަށާ، ޑީސީއަށާ، ކައުންސިލް މެމްބަރުންނަށް، ވަކިން ހާއްސަކޮށް ކައުންސިލުގެ ރައީސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޕްރޮގްރާމް ކުރިއަށް ގެންދާ ގޮތުން ހަށިގަނޑުގެ އެކި އެކި ތަންތަނަށް ވެފަ ހުންނަ ވާންތަކާ، ތަދުތަކާ އެކީ ފަސޭހަވެ ހަށިގަނޑަށް ވަރަށް ލުއިވެއްޖެ. ހުރިހާ ތަންތަން ވެސް ވަރަށް ބޮޑަށް ދެމިލާ ހަމަ ވަރަށް ފަސޭހަވެއްޖެ. އައްސަލާމް ޢަލައިކުމް. ކެންދޫ ޑަބްލިއުޑީސީން އިންތިޒާމްކޮށްގެން މިކަހަލަ ކަސްރަތު ޕްރޮގްރާމްތައް ކެންދޫގެ ކަނބަލުންނަށް ހާއްސަކޮށް ގެންދިއުމަކީ އަޅުގަނޑުމެން ކަނބަލުން ވަރަށް އުފާކުރާ ކަމެއް. ވަކިން ހާއްސަކޮށް އެމްއެންޑީއެފްގެ މިކަމުގެ ތަޢުލީމާ ތަޖުރިބާ ހުރި ޤާބިލް ބޭފުޅުންގެ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމް ވަރަށް ފުރިހަމައަށް ގެންދެވިއްޖެ. މިކަމަށްޓަކާ ކެންދޫ ޑަބްލިއުޑީސީގެ ހުރިހާ މެމްބަރުންނަށާ އެމްއެންޑީއެފްގެ އިންސްޓްރަކްޓަރުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކުރަން. ކެންދޫގެ ހުރިހާ ކަނބަލުންގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހިތުގެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޕްރޮގްރާމްގެ ފުރަތަމަ ހަފްތާއަށްފަހު ބައިވެރިންގެ ބަރުދަން ޗެކްކުރުމުން ބައެއް ބައިވެރިން ކައްޓާއާ މެދު ސުވާލު އުފެއްދިއިރު، ދެވަނަ ހަފްތާއަށްފަހު ބައިވެރިންގެ މޫނުމަތިން ފެނުނީ ހިތްހަމަޖެހުމާ އުފާވެރިކަން. ބައެއް ބައިވެރިންގެ އުދާސްތައް ތަފާތު ބަނޑިތަކުން ބަންޑުން ކުރިއިރު، އަނެއްބައި ބައިވެރިން ބުނަމުން ދިޔައީ މިފަހަރު ބޭނުންކުރި ކައްޓާ ރަނގަޅު ކަމަށް. މައްސަލަ ދިމާވެގެން އުޅެނީ ކައްޓާގާ ނޫން ކަމަށް އޭރުވެސް ކައްޓާ ދިޔައީ ތަކުރާރުކޮށް ބުނަމުން. ކަސްރަތު ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ބައިވެރިންގެ ބަރުދަން ބެލުމަށް ހާއްސަ ސަމާލުކަމެއް ދެވުނު. 45 ބައިވެރިންގެ ބަރުދަން ބަލާ ހިސާބު ޖަހާލެވުނުއިރު، ހުރިހާ ބައިވެރިންގެ ބަރުދަނަކަށްވީ 3086.2 ކިލޯގްރާމް. ޕްރޮގްރާމްގެ ފުރަތަމަ ހަފްތާ ނިންމާ ބަރުދަން ބެލުނުއިރު، ބައިވެރިންގެ ބަރުދަން 2527.8އަކަށް ތިރިވެފައިވޭ. ޕްރޮގްރާމްގެ ދެވަނަ ހަފްތާ ނިންމާ ބަރުދަން ބެލުނުއިރު، ބައިވެރިންގެ ބަރުދަން 2505.3އަކަށް ތިރިވެފައިވޭ. 21 ދުވަހަށްފަހު މި ޕްރޮގްރާމް ނިމުމުގެ ހަފްލާއިން އައިއިރު، ބައިވެރިންގެ ބަރުދަނުން ވަނީ 93 ކިލޯ އުނިވެފަ. މީގެ ތެރެއިން އެންމެ ބޮޑަށް ބަރުދަން ލުއިކުރެވުނު ބައިވެރިޔާގެ ބަރުދަނުން 8.4 ކިލޯ ވަނީ ލުއިވެފަ. މިފަދަ މުހިއްމު ހަރަކާތެއް އަންހެން ކަނބަލުންނަށްޓަކާ ކެންދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއިން ކުރިއަށް ގެންދިއުމަކީ، ކަނބަލުންނާ މެދު ކޮމިޓީގެ މެމްބަރުންގެ ހިތްތަކުގައިވާ އަހައްމިއްޔަތުކަން ދޭހަވާ އަލިގަދަ ހެއްކެއް. އެހެން ނޫންތޯ؟ ޕްރޮގްރާމް ފެށިގެން މި ރަސްމިއްޔާތާ ހިސާބަށްވެސް ދިމާވި ސިއްހީ މައްސަލަތަކާއެކުވެސް ވަރަށް ކައިރިން މުޅި ޕްރޮގްރާމްގެ ކަންކަން ރާވާ އިންތިޒާމް ކުރުމުގަ ކޮމިޓީގެ ރައީސާ ނަޒީރާ އަޙްމަދު ދެއްކެވި ހިތްވަރު ވަކިން ހާއްސަކޮށް ފާހަގަކުރަން. ކެންދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއިން އެދުނު އެދުމަށް އަވަސް ޖަވާބެއް ދެއްވާ، މިރަށުގަ މި ޕްރޮގްރާމް ފެށުމުގަ އެހީތެރިކަން ފޯރުކޮށްދިން އެންމެހާ ފަރާތްތަކަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. އަދި ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށާ، ދެމެހެއްޓެނިވި ގޮތެއްގަ މިފަދަ ޕްރޮގްރާމްތައް ރާވާ ހިންގުމުގަ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސް، އެމްއެންޑީއެފްއިން ކުރަމުންދާ މަސައްކަތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ޝުކުރުގެ ހާރުގަ ދިވެހި އަސްކަރިއްޔާގެ ލޮބުވެތި ވަޒީރު އަލްއުސްތާޛް ޣައްސާން މައުމޫންގެ ނަންފުޅު ފަވާލަން. މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގަ ދިވެހި އަސްކަރިއްޔާގެ ފަރާތުން ފޯރުކޮށްދިން އަގު ނުކުރެވޭ ޚިދުމަތްތަކަށް އެ އަސްކަރިއްޔާގެ އިސްވެރިންނަށް ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން އެމްއެންޑީއެފް ނޮދާން އޭރިއާ ކޮމާންޑުގެ ކޮމާންޑާ ބްރިގޭޑިއާ ޖެނެރަލް އިސްމާއިލް ޝަރީފްގެ ނަންފުޅާ، ނޮދާން އޭރިއާގެ ކޮމާންޑުގެ ޑެޕިއުޓީ ކޮމާންޑާ ލެފްޓިނެންޓް ކާނަލް އަޙްމަދު ލިޒާންގެ ނަންފުޅު ފާހަގަކުރަން. މި ޝުކުރުގަ އިންސްޓްރަކްޓަރުންގެ ގޮތުގަ މަސައްކަތްކޮށްދެއްވި ސްޓާފް ސާޖަންޓް ލޫޠް އިސްޙާޤް އަދި ސްޓާފް ސާޖަންޓް ޢަބްދުﷲ ވަސީމްގެ ނަން ޚާއްޞަކުރަން. ރަށުގަ ހިންގޭ މިފަދަ ކޮންމެ ކަމެއްގަވެސް ކެންދޫ ކައުންސިލްގެ ފަރާތުން އަބަދުވެސް ވެދެއްވަމުން ގެންދަވާ އެހީތެރިކަމާ އެއްބާރުލުމަށް މި ފުރުޞަތުގަ ކައުންސިލް އިދާރާގެ ވެރިންނާއި މުވައްޒަފުންނަށް ޝުކުރު އަދާކުރަން. ޕްރޮގްރާމްގެ ބައިވެރިންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ރަށުގެ މުއައްސަސާތަކުން ވެދެއްވި އެހީތެރިކަމަކީ މި ފުރުޞަތުގަ ފާހަގަ ނުކޮށް ދޫކޮށްލެވޭ ވަރަށްވުރެ ބުރަ އަދި އެހާމެ މުހިއްމު މަސައްކަތެއް. އެގޮތުން ކެންދޫ ޕޮލިސް، ކެންދޫ ސްކޫލް އަދި ވަކިން ހާއްސަކޮށް ޕްރޮގްރާމް ފެށިގެން ނިމެންދެން ކޮންމެ ދުވަހަކުވެސް އެމްބިއުލާންސާއި އެކު ސިއްހީ އެހީތެރިއެއް އަބަދުވެސް އޮންކޯލްގަ ބަހައްޓަވާ ދެއްވާފައިވާތީ، ކެންދޫ ސިއްހީ މަރުކަޒުގެ ވެރިންނާއި މުވައްޒަފުންނަށް މުޅި ޓީމްގެ ފަރާތުން ޝުކުރު އަދާކުރަން. ހަށިހެޔޮ ދުޅަހެޔޮ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގަ ކެންދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން އެދުނު ކޮންމެ ކަމެއްގަ ވަރަށް ފުރިހަމަ އެހީތެރިކަމެއް ވެދެއްވަފާ ވާތީ، މުޅި ޓީމްގެ ނަމުގަ ކައުންސިލް އޮފިސަރ ޒޫނާ ސައީދަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. ނިންމާލަމުން މި ކާމިޔާބު ޕްރޮގްރާމް ހިންގުމުގަ އެހީތެރިވި އެންމެހާ ފަރާތަކަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ.